వెల్కమ్ బ్యాక్ అవర్ ఛానల్. ఇవాళ వచ్చేసి మనకి టాపిక్ ఏంటిదంటే చిన్నపిల్లలకి జలుబు దగ్గు తరచుగా చాలా వేధిస్తూ ఉంటుంది కదా చలికాలంలో. వింటర్లో స్పెషల్లీ ఈ టిప్స్ ఫాలో అవ్వండి, మీ చిల్డ్రన్స్కి రిలీఫ్గా ఉంటుంది. సో మరి అవేంటియో చూసేద్దామా మరి ఫ్రెండ్స్. ఓకే, ఇప్పుడు వచ్చేసి మనకి వింటర్లో చాలా జలుబు కానీ దగ్గు కానీ చిన్నపిల్లలకి పట్టిందంటే ఒక్క పట్టాన వదిలిపెట్టదు, కంటిన్యూ ఉంటూ ఉంటుంది చలికాలం. సో దానికోసం మనం ఇంట్లో వాడే టిప్స్తోని వాళ్ళకి రిలీఫ్గా ఉంటుంది. సో అవి ఏంటో మరి చూసేద్దామా. అవి వచ్చేసి మనకి ఓమా మనకి చాలా అంటే చాలా సూపర్ రిజల్ట్ ఉంటుంది ఫ్రెండ్స్. అది వచ్చేసి మనం 0 to 6 months బేబీస్కి మెడకి కట్టి చిన్న కాటన్ క్లాత్ తీసుకొని దానికి మధ్యలో కొంచెం క్లాత్లో పోసుకొని దానికి మనం మెడకి చుట్టూ పెట్టామనుకోండి, చాలా బాగా అది వాసన వాళ్ళకి పీల్చుకుంటారు. జలుబు ఉన్న నంజు ఉన్న ఇగ్గుకుంటుందన్నమాట. సో మీకు ఫర్దర్ వీడియోలో అది ఎలా చేసుకోవాలి, ఎలా పెట్టాలి బేబీస్కి నేను వీడియోలో చూపెడతాను. సో ఇప్పుడు వచ్చేసి నార్మల్గా నేను నోట్తో చెప్పి టిప్స్ నేను కంటిన్యూ చేస్తాను. ఈ వీడియో చాలా లెంతీ అయిపోతుంది కదా, మళ్ళీ బోర్ కొట్టేస్తుంది అన్నమాట, అందుకని. సో నెక్స్ట్ వచ్చేసి సెకండ్ టిప్ వచ్చేసి మనకి తమలపాకులు ఉంటాయి కదా, వాటిని మనం తమలపాకుల్ని ఆయిల్ ఉంటుంది, ఆవ నూనె. ఆ ఆవ నూనె మనం మస్టర్డ్ ఆయిల్. సో అది మనం మస్టర్డ్ ఆయిల్ ఉంటుంది. ఆయిల్ వచ్చేసి మనకి తమలపాకు పైన కొంచెం తమలపాకు వేడి చేసి నూనె కూడా మనం వేడి చేసుకొని దాన్ని అప్లై చేసుకొని ఒకసారి తమలపాకుని హీట్ చేసుకోవాలి. మీకు దీపం ఉంటే దీపం పైన అయినా లేకపోతే గ్యాస్ పైన అయినా వేడి చేసుకోండి. సో అది మనకి ఛాతీ పైన, పిల్లల ఛాతీ పైన అండ్ వెనక వీపుకి పెట్టారనుకోండి, వాళ్ళకి జలుబు ఉన్న నంజు ఉన్న తొందరగా ఎగ్గుకుంటుందన్నమాట. నైట్ టైంలో చాలా రిలీఫ్గా ఉంటుంది. వాళ్ళకి మొసం రాకుండా ఆయాసంగా అనిపిస్తుంది, అది కూడా రిలీఫ్ అనిపిస్తుంది. సో ఈ టిప్ కూడా చాలా బాగా యూజ్ అవుతుంది వింటర్లో. అండ్ థర్డ్ టిప్ వచ్చేసి మనకి ఫ్రెండ్స్, మనం ఆయిల్ని ఇంతకుముందు చెప్పాక దాన్నే మనం ఆయిల్ తీసుకోవాలి, మస్టర్డ్ ఆయిల్ ఆవ నూనె. దాన్ని తీసుకొని దాంట్లో కొంచెం ఓమా వేసుకోవాలి, 1 స్పూన్. అండ్ అది వెల్లుల్లి రెమ్మలు ఉంటాయి కదా, అవి ఒక 3-4 అలా వేసుకొని ఆయిల్లో వేడి చేసుకొని వడపోసుకొని మనం స్టోర్ చేసుకోవాలి ఆయిల్ని. పిల్లలకి మార్నింగ్ టైంలో, నైట్ టైంలో ఛాతీ పైన, అరికళ్ళ పైన, వెనక వీపు బాగాన మనం ప్రెస్ చేసుకున్నాం, కొంచెం రాసుకుంటే వాళ్ళకి జలుబు దగ్గు ఆయాసం అన్నీ వాళ్ళకి రిలీఫ్ ఉంటుంది, త్వరగా తగ్గుతుంది. చలికాలంలో ఎక్కువ రాకుండా వాళ్ళకి జలుబు దగ్గు ఊరికే రాకుండా ఉంటాయన్నమాట. సో ఇంకో టిప్ వచ్చేసి, ఫోర్త్ టిప్ మనకి ఓమా పిల్లలకి పాలిస్తాం కదా మనం. సో మనం కూడా ఓమా నములుతూ ఉంటే, డైలీ 1 టైం అలా తీసుకుంటూ ఉంటే పిల్లలకి జలుబు అన్నది రాకుండా ఉంటుంది, వాళ్ళ మోషన్ కూడా చాలా ఫ్రీగా ఉంటుంది. సో మీరు కూడా నా ఓన్ నేను ఇవే ఫాలో అవుతాను. సో మీకు అందుకే చెప్తున్నాను ఫ్రెండ్స్, మీరు కూడా ఫాలో అవ్వండి, పిల్లల్ని హెల్తీగా ఉంచుకోండి. ఓమా అన్నది జలుబు దగ్గు ఉన్నప్పుడు పిల్లలకి 2-3 టైమ్స్ మీరు తిన్నా కూడా వాళ్ళకి జలుబు దగ్గు త్వరగా పోతుంది. సో ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు చాలా యూస్ఫుల్ అవుతుందని అనుకుంటున్నాను. ఓకే ఫ్రెండ్స్, వీడియో నచ్చితే కంపల్సరీ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. వేరే వాళ్ళకి కూడా ఫార్వర్డ్ చేసి మీరు. బాయ్ ఫ్రెండ్స్.